PSIS에 컨택을 해서 우리가 엔트리얼 스피럴 방향으로 이렇게 살짝 푸시 밀어봤어요. 그래서 오른쪽이 락킹이 많고 여기는 스포티한 그런 모션이 발생이 됩니다. 자, 그러면 우리가 위치를 봤을 때도 얘는 포스트 방향으로 또 인피럴 방향으로 이렇게 그런 모습이고. 근데 여기서 이제 우리가 양 달을 푸시 했을 때 이게 PI에 의해서 그래서 픽세이션 고착화가 되기 때문에 이쪽이 많은 저항감을 가지고 있습니다. 그래서 L5의 바디 로테이션을 볼 때, 자, PR 모습으로 이쪽이 높아요. 그렇다는 얘기는 우리가 이쪽에 세이크룸에 포스티얼 스피럴 방향으로 올라와 있는 그 세이크룸을 한번 치료해 보겠습니다. 자, 우리가 사이드 파츠에 환자를 셋업하는 방법은 우리가 척추가 일자로 된 상태에서 90도 이상에서 PSIS에 컨택을 해서 움직였을 때의 모션이 가장 좋은 방향. 이 상태에서 어깨는 환자가 불편하지 않을 정도로만 빼주십니다. 너무 많이 롤을 시키게 되면 룸바 스파인에서 교정이 되게 돼서 PSIS에서 약간 안쪽으로 밑에 쪽에 PSD인 세이크룸의 베이스라인에 컨택을 해서 톡을 통해서 내려주고 그 다음에 바디의 최대점까지 올라가서 그 다음에 마지막에 포이로벌 텐션까지 굴복합니다. 그리고 양 어깨에 그러한 수평을 유지하고 힘을 뺀 상태에서 내 바디를 최대점까지 싣고 이 상태에서 가볍게 하시면 이렇게 진행이 됩니다. 자, 다시 한번 밀어보시고 저항감이라든가 길이라든가 똑같은 모션과 똑같은 모션이 이렇게 됐을 때 치료하는 방법입니다. 만약에 여기서 L5의 바디 로테이션이 오른쪽에 있었다고 그러면 우리는 그쪽에 일리움 장구를 치료하는 겁니다. 물론 환자를 셋업하는 방법은 똑같고요. 그 상태에서 많이 모션하고 그래서 조금 앞쪽으로 PSIS 컨택에서 움직였을 때 가장 모션이 큰 그 부분에 그리고 얘가 이 포스텔 스피럴 방향으로 내려와 있기 때문에 얘를 AS 방향으로 약간 좀 모션을 만들어 놓고 적당한 상태에서 여기서 컨택 부위는 PSIS의 80홈을 컨택을 하고 그 다음에 얘가 PI에 만약에 엑스터널 로테이션 EX가 됐다고 그러면 같이 비해서 엔트리얼, 수피리얼, 미디얼 방향으로 잡고 바디에서 이렇게 가볍게 몸을 실어서 완전 힘을 뺀 상태에서 최대점에서 몸을 싣고 여기서 바디로 부드럽게 몸을 합니다. 이거를 이제 빠른 한 동작으로 환자를 치료할 때는 PSIS에 컨택을 해서 이렇게 끌고 오면서 가볍게 치료해도 되고요. 오케이, 여기까지.